సో హలో గైస్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ ఎన్ఎస్ మెకానిక్. సో గైస్, ఈ వీడియోలో వచ్చేసరికి మీకు చాలా వెహికల్స్లో వచ్చేసి కరెంట్ అనేది ప్రాబ్లం ఉంటుంది. సో ఈ ప్రాబ్లం అనేది ఏ వెహికల్స్లో ఉంటుందో కూడా చెప్తాను. సో ఫస్ట్ థింగ్ వచ్చేసి HF బైక్ అండ్ ప్యాషన్ ప్రో. సో సెల్ఫ్ ఉన్న బైక్స్ మాత్రమే ఈ సొల్యూషన్ ఉంటుంది ఈ వీడియోలో వచ్చేసి. సో మీరు సెల్ఫ్ ఉన్న వెహికల్స్కు ఒకవేళ కరెంట్ అనేది వస్తలేదు అనుకోండి, సో ఈ వీడియో చూసినాక మీరు కూడా మీ బైక్ ప్రాబ్లం అనేది ఈజీగానే సాల్వ్ చేసుకుంటారు. ఏ గ్యారేజ్ పోవాల్సిన అవసరం కూడా లేదు గాయస్. సో వచ్చేసి గాయస్, మీకు ప్రాబ్లం ఏమేమి ఉంటుందో అనేది మొత్తం నేను ఈ వీడియోలో క్లియర్గా అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో ఈ వీడియో ఫస్ట్ అయితే లైక్ చేయండి, అలాగే మన ఛానల్లో కొత్తగా వస్తే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో మీకు ఖచ్చితంగా బైక్ ఉంటే ఖచ్చితంగా ఉపయోగపడుతుంది గాయస్. సో ఫస్ట్ థింగ్ అయితే వచ్చేసి మీకు చూపించేస్తా ఏ విధంగా ఏం చేసుకోవాలో అనేది. సో కమ్ ఆన్. సో గైస్, వచ్చేసి ఇక్కడ మేము ప్యాషన్ ప్రో బైకుల్లో అయితే తీసుకున్నాము. సో మీ దగ్గర ఇప్పుడు HF ఉందనుకోండి, అండ్ HF ప్యాషన్ ప్రోలో అండ్ అలాగే గ్లామర్లో కూడా ఈ ట్రిక్ అనేది యూజ్ చేయొచ్చు మీరు. అండ్ ఈ ట్రిక్ అనేది ఖచ్చితంగా 100% వర్క్ అవుతుంది. సో ఇప్పుడు ఫస్ట్ అయితే మీరు ఈ అడాప్టర్ ఇప్పి చెక్ చేసుకోవాలి. సో ఈ అడాప్టర్ అనేది నేను ఇప్పైతే చూపిస్తాను మీకు. సో ఈ హోల్డర్ అనేది ఈ విధంగా ఇప్పేయాలి గైస్. సో ఇప్పేసి ఇక్కడ కరెంట్ వస్తుందా లేదా అనేది మీరు చెక్ చేసుకోవాలి. సో ఈ వెహికల్స్లో వచ్చేసి సో గైస్, ఈ బైక్లో వచ్చేసి కరెంట్ అనేది వస్తుంది, ఎందుకంటే ఇది స్టార్ట్ బైక్ కాబట్టి. సో ఒకవేళ కరెంట్ రాకపోతే, సో గైస్ ఒకవేళ కరెంట్ అనేది రాకపోతే పైన చాబీ అనేది ఆనే ఉంటే, సో ఫస్ట్ గైస్ చాలా బండికి కాయిల్ అనేది ల్యాగ్ అయిపోతుంది. సో ఈ వీడియో ఖచ్చితంగా మీకు యూస్ అవుతుంది. ఫస్ట్ అయితే ఫుల్ అయితే చూడడానికి ట్రై చేయండి. సో ఎందుకంటారా, సో ఫస్ట్ అయితే మీరు చెక్ చేయాల్సింది ఒకటే, సో దీని సైడ్ కవర్ అనేది ఓపెన్ చేసేయాలి. సో బ్యాటరీ సైడ్ కవర్ అనేది మీరు ఖచ్చితంగా టోటలీ అయితే ఓపెన్ చేసేయాలి గైస్. సో ఓపెన్ చేసినాక మీకు ఇక్కడ వచ్చేసి చాలా వైర్స్ అయితే కనిపించడం జరుగుతుంది. సో ఇక్కడ వచ్చేసి దీన్నే రెగ్యులేటర్ కాయిల్ అంటారు. సో ఈ కాయిల్ వచ్చేసి దేనికి యూస్ అవుతుందో అని కూడా నేను చెప్తాను. ఫస్ట్ థింగ్ అయితే ఇది బ్యాటరీ చార్జర్. సో బ్యాటరీ చార్జర్ చేస్తుంది. అండ్ అలాగే మన వెహికల్కి వచ్చేసి బల్బ్స్ అనేది పలిగిపోతున్నాయా అంటే దీని కారణమే ఉంటుంది. సో ఆటోమేటిక్ షార్ట్స్ అవుతున్నాయన్నా దీని కారణమే ఉంటుంది. అండ్ ఒకవేళ లైట్ అనేది ఆఫ్ డౌన్ అయినా కూడా దీని కారణమే ఉంటుంది గైస్. సో దీంట్లో వచ్చేసి మనకు ఇక్కడ కనిపిస్తుంది కదా ఈ వైర్ అనేది, ఇది వచ్చేసి మనకు లైటింగ్ కాయిల్ వైర్ అనమాట. అండ్ ఇది వచ్చేసి బ్యాటరీకి మెయిన్ వైరు. సో ఇవి కట్ అయినా కూడా మీ బైకిల్కు కరెంట్ అనేది రాదు. సో ఇది కట్ అయింది అనుకోండి, మీ బైకిల్లో కరెంట్ అనేది రాదు. కాబట్టి మీరే చెక్ చేసుకోవచ్చు. ఒకవేళ మీ ఇంట్లో పక్కకి ఇట్లా ఎలకలు కనుక ఉంటే ఇట్లా కట్ చేసేస్తాయి. సో ఇది మీరే చెక్ చేసుకోవచ్చు ఇది ఒకటైందా. సో నెక్స్ట్ ప్రాబ్లం గైస్, సో ఇది చాలా ఇంపార్టెంట్. ఒకవేళ బైకిల్ ఇంత కొట్టిన కరెంట్ అనేది వస్తలేదు అనుకోండి, సో మీరు గ్యారేజ్ పోవాల్సిన అవసరం లేదన్నాను కదా. సో ఫస్ట్ థింగ్ అయితే ఇక్కడ వచ్చేసి దీన్నే మేము రిలే కాయిల్ అని అయితే అంటాము. సో ఇది సెల్ఫ్ రిలే అన్నమాట. సో దీన్ని వచ్చేసి గాయస్ ఏం లేదు, దీన్ని వచ్చేసి ఓపెన్ చేసేయాలి మీరు. సో దీని క్లిప్స్ అయితే తీసేయాలి. సో దీని క్లిప్స్ తీసేస్తే ఏంటంటే మీ బైకిల్లో ఒకవేళ కరెంట్ అనేది రాకపోతే ఈ కాయిల్ అనేది ల్యాగ్ అయి పట్టుకుంటుంది గాయస్. సో ఇది పట్టుకోవడం వల్ల ఏమవుతుందంటే మీ వెహికల్ కరెంట్ అనేది రాదు. సో ఒకవేళ దీన్ని కూడా ఈ విధంగా ఈ సైడ్ ఒక లాకు, అలాగే ఈ సైడ్ కూడా ఒక లాక్ ఉంటుంది. ఈ రెండు లాక్లను చిన్న స్క్రూ డ్రైవర్ సాయంతో తీసేసి ఈ విధంగా ఓపెన్ అయితే చేసేయాలి. ఓపెన్ చేసినాక మీ బైకిల్స్కి ఒకసారి కిక్ కొట్టి చెక్ చేయండి. సో 100% కరెంట్ అయితే వచ్చేస్తుంది గైస్. సో టోటలీ పెద్దగా వీడియో అయితే కావద్దు అనుకొని సో చిన్నగానే తీస్తున్నా. వీడియో కనుక నచ్చితే ఖచ్చితంగా లైక్ చేయండి. అండ్ మీకు ఏదైనా డౌట్ ఉంటే కామెంట్ చేసి అడిగేయండి మోమాటం పడకుండా. సో ఈరోజు వీడియో అంతే గైస్. సో రేపటి వీడియో కోసం వెయిట్ చేస్తూ నేను మీ ఎన్ఎస్ మెకానిక్.